من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى. صدق الله العظيم. قال النبي صلى الله تعالى عليه وسلم: لولا رجالا خشعا وشيوخا ركعا وأطفالا رضعا وبهائم الذي رتعا لصببنا عليكم العذاب صبا، أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. আলহামদুলিল্লাহ, আল্লাহ পাকর শুকর যে আল্লাহ পাক রব্বুল আলামিন আজিয়ার ইসলামী মহাসম্মেলনত আঁরারে আইবল্লাই, বইবল্লাই আল্লাহ পাকে তৌফিক দান গইজ্জে। এহতাল্লাই সর্বপ্রথম আল্লাহ পাকর দরবারত শুকরিয়া আদায় গরি, বেগ্গুনে হই আলহামদুলিল্লাহ। যে ন বুঝে মনে মনে তারে বুঝাইত পারে না। পটিয়া মাদ্রাসার বোয়ালি সাহেব হুজুরে সবসময় হতা ইয়ান হইতো। বুঝিলে 9 বছরত বুঝে, ন বুঝিলে 90 বছরতও ন বুঝে। ওয়াজ লাম্বা গরনর দরহার নাই। যা ওয়াজ অইয়ে, সাম্মদ্দি যা ওয়াজ অইবো, ইন মোতাবেক আল্লাহ পাকে আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক, আমিন হন। আজিয়ার মাহফিলান আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনর নেজাতর জরিয়া বানাই দোক। হনে হন উসিলাই জন্নত ফাই হোয়া ন যায়। অইত ফারে আজিয়ার হনো আমল দেহাই ন ফারে। আল্লাহ পাকে যদি ফুছার গরে দে, কিল্লাই আইস্যো? আঁই এখলাসর নিয়তে অনে খুদারে রাজি গরিবল্লাই গোডাউন জামে মসজিদর সামনে মাহফিলত বইয়েরে দুই চাইরর হতা উন্নিলাম, এই আমল্লান বাদ আর কিচ্ছু আনি ন। অইত ফারে আজিয়ার এই মাহফিলত বইয়ানিয়ান অনর নেজাতর জরিয়া বনি। আমল অনেক গরিলাম, হনো আমল কবুল ন অয়, এই আমলর দাম নাই। অল্ফ আমল গরিলাম, ইয়ান আল্লাহ পাকত্তুন মহব্বত লাইগ্যে, ইয়ানর উসিলাই আল্লাহ পাকে চাইলে আঁরে জন্নাত দিত ফারে। নমাজ জীবনভর ফরিলাম, নমাজ ইন আল্লাহ পাকর দরবারত কবুল ন অয়, ইন তো হনো হামত আইস্তো ন। দুই রাহাত নমাজ ফরিলাম আল্লাহরে রাজি গরিবল্লাই। এই দুই রাহাত নমাজ এগিন আল্লায়ে কবুল গরি ফেলাইবো। অনর জীবনল্লাই এই দুই রাহাত নমাজই যথেষ্ট। এতল্লাই এবাদতর বেশি দাম নাই। এবাদত ইয়ান দিল ভাঙ্গা দিয়েরে, কলব ভাঙ্গা অন্তর দিয়েরে গরো। আল্লাহ, অন্তর ভাঙ্গিয়েরে ডাক মারো। আল্লাহর বন্দা অলে বড় সুন্দর গরি বর্ণনা গরের। حقیقت میں وہی کامل، شکستہ دل جسے حاصل، بہت طالب خدا ملتا، شکستہ دل نہیں ملتا۔ بہت طالب خدا ملتا، شکستہ دل نہیں ملتا۔ এ মুসলমান আল্লাহর বান্দা, তাহাজ্জুদর নমাজ ফরইয়া মানুষর অভাব নাই, এশরাকর নমাজ ফরইয়া মানুষর অভাব নাই। অন্তর ভাঙ্গা কলব দিয়েরে আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। এরহুম্মা ভাঙ্গা কলব দিয়েরে ডাকইয়া মানুষর অভাব। এই মুসলমান আল্লাহর বান্দা, ভাঙ্গা কলব দিয়েরে আল্লাহ পাকরে ডাক মারিবা, ওয়ারে ওয়ারে আল্লাহ পাক রব্বুল আলামিনর আরশো মুআল্লাত যাইয়েরে ধাক্কা হাইবো। হযরতে বেলাল হাবশি রাদিয়াল্লাহু তাআলা আনহু মদিনার মুয়াজ্জিন আছিল, ইমাম সাহেব আছিল দে মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাহাবায়ে কেরাম অলে আল্লাহর নবীরে ফরামর্শ দিয়ে, "হুজুর, হযরত বেলাল হাবশি এত সুন্দর গরি আজান দিত ন জানে, উগ্গা সুন্দর কণ্ঠওয়ালা মুয়াজ্জিন বানাইলে ভালা অইবো।" আল্লাহর হাবিব হতা ধরিয়েরে মুয়াজ্জিন উগ্গা বানাইয়ে, এক সপ্তাহ ফইজ্জন্ত আজান দিয়ে। এক সপ্তাহ আজান দঅনর ফরদ্দি জিবরিল আলাইহিস সালাতু ওয়াস সালাম আইয়েরে হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, মদিনা শরীফত আজি এক সপ্তাহ ফইজ্জন্ত আজান কা ন ফরে? رہ گئی رسم اذاں، روح بلالی نہ رہی۔ رہ گئی رسم اذاں، روح بلالی نہ رہی، برق طبعی نہ رہی، شعلہ مقالی نہ رہی، برق طبعی نہ رہی، شعلہ مقالی نہ رہی۔ وہ یہ زی قوم کا وہ پختہ خیالی نہ رہی، برق طبعی نہ رہی، شعلہ مقالی نہ رہی، برق طبعی نہ رہی، شعلہ مقالی نہ رہی۔ এ মুসলমান আল্লাহর বান্দা, আল্লাহর হাবিবে জোয়াব দিলেন, ও জিবরাইল, বড় সুন্দর কণ্ঠওয়ালা মুয়াজ্জিন দিয়া আজান দিয়া যার, অনে হইত লাইগ্গো দে মদিনা শরীফর মাঝে আজান ন ফরের, এ হতাগান আঁত্তু বুঝন ন আইয়ে। হযরতে জিবরিল আলাইহিস সালাতু ওয়াস সালামে বুঝাই দের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, বড় সুন্দর কণ্ঠওয়ালা মুয়াজ্জিন দিয়ে আজান দিলে কি অইবো? এই আজান ইবা তো আল্লাহ পাক রব্বুল আলামিনর আরশো মুআল্লা ফইজ্জন্ত ধাক্কা ন হার। رہ گئی رسم اذاں، روح بلالی نہ رہی، فلسفہ رہ گئی، تلقین غزالی نہ رہی، فلسفہ رہ گئی، تلقین غزالی نہ رہی۔ لا إله إلا الله، لا إله إلا الله، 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 لا إله إلا هو। আল্লাহরে ডাক রে বান্দা, আল্লাহরে ডাক, ডাকার মতো ডাকলে বান্দা শুনেন আল্লাহ পাক, ডাকার মতো ডাকলে বান্দা শুনেন আল্লাহ পাক। তুমি যখন ছোট্ট ছিলা, দাঁত ছিল না মুখে, তরল খাবার দিলেন আল্লাহ তোমার গরিবার সময় আমার নিচে নিচ নাই, আমার ফিছে ফিছ নাই, আঁই কুত্তাত্তুন খারাপ, এন্ডইল্লা সবক ইবা লইয়েরে এবাদত গরিবা। এই এবাদত ইয়ান আল্লাহ পাক রব্বুল আলামিনে কবুল গরিবো। ও মুসলমান আল্লাহর বান্দা, অনে এবাদত গরিলাম, মানুষ অলে অনরে নমাজি হইবল্লাই এবাদত গরিলাম, মানুষ অলে অনরে বুজুর্গ হইবল্লাই নমাজ ফরিলাম। এন্ডইল্লা নমাজ ইয়ানর দ্বারা হনো সওয়াব ফা ন যাইবো, আরো অনর আমলনামার মাঝে শিরিক গুনাহ লেখা যাইবো। আল্লাহর হাবিব সরকারে দু আলম মুহাম্মদ আরবি মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বর্ণনা গরের, ও মুসলমান আল্লাহর বান্দা, আল্লাহর হাবিব হাদিসর মধ্যে বর্ণনা গরের, من صلى أن يرائي فقد أشرك، ومن صام أن يرائي فقد أشرك، ومن تصدق أن يرائي فقد أشرك. মানুষ অলরে দেহাইবল্লাই নমাজ ফরিলাম, শিরিক গুনাহ অইবো। মানুষ অলরে দেহাইবল্লাই রমজান শরীফ রোজা রাখিলাম, শিরিক গুনাহ অইবো। এন্ডইল্লা মানুষ অলরে দেহাইবল্লাই সদকা গরিলাম, এই সদকা ইবা অনল্লাই শিরিক অইবো। মানুষরে দেহাইবল্লাই হনো কিছু নাই, বেগ্গিন হারে দেহাইবল্লাই? আল্লাহরে। আল্লাহ পাক রব্বুল আলামিনরে রাজি আর খুশি গরিবল্লাই যে হনো এক্কান হাম গইজ্জুম, ইয়ান হুরমার দানা ফরিমাণ অইলেও উহুদর ফাআরত্তুন বেশি সওয়াব অইবো। এ মুসলমান আল্লাহর বান্দা, বউত ভাই অলরে আমল দেহা যাইবো, ইন বেগ্গিন তোঁয়ার আমল উহুদর ফাআরত্তুন ডঁর ডঁর আমল দেহা যার। ও মুসলমান আল্লাহর বান্দা, এই বড় বড় আমল যেত্তে বলে দেখিবো, দেখিয়েরে মানুষ ইবা আশ্চর্য অই যাইবোই। হঅ না, এত্তর আমল তো ন গরি। হঅ না, অনে গইজ্জো। অনর এখলাসর হারনে আল্লাহ পাকে আমল ইয়ানরে বাড়াতে বাড়াতে উহুদর ফাআরত্তুন বড় গরি ফেলাইয়ে। অনে উহুদর ফাআর ফান স্বর্ণ মাইনষরে দেহাইবল্লা দিলা। এক্কান সওয়াবও অনর আমলনামাত ন। এতল্লাই আমল্লান অওয়া ফরিবো দে একমাত্র হারে দেহাইবল্লাই, আল্লাহরে রাজি গরিবল্লাই। ये जन्नत भी मतलूब ही इस वजह से कि दारुल्लका है मकामुर्रज़ा है, कि दारुल्लका है मकामुर्रज़ा है। খড়িয়ার মুফতি সাহেব রহমতুল্লাহ আলাইহি ফরমার, অদে জান্নাতর হনো দরহার নাই, আঁই জান্নাতল্লাই আল্লাহ পাকর দরবারর মাঝে দরখাস্ত ন গরিতাম, আঁই জান্নাতল্লাই দরখাস্ত কিল্লা গরিদ্দে হইতে রইয়া, জান্নাত ইয়ানত যনর বাদে আল্লাহ পাকর লই মুলাকাত গরা যাইবো। ये जन्नत भी मतलूब ही इस वजह से कि दारुल्लका है मकामुर्रज़ा है। জান্নাতর সওয়াল গরিদ্দে কিল্লাই? জান্নাত ইয়ানত গেলে আল্লাহ পাকর লই মুলাকাত অইবো, এতল্লাই।